오늘은 GV80 페이스리프트된 2024년 GV80에 대해서 차량 설명을 해드리겠습니다. 지금 현재 보시는 사양은 2.5 터보 4륜에 19인치 시그니처 디자인 셀렉션 2가 들어갔고 2열 컴포트 패키지와 드라이빙 어시스트 패키지 1, 빌트인 캠, 파노라마 썬루프, 헤드업 디스플레이까지 들어간 흰색 차량입니다. 우유니 화이트 색상이고 실내는 스모키 그린의 바닐라 베이지, 그리고 안에 있는 몰딩은 바살트로 지금 들어가 있습니다. 예, 일단 확인해 주시고 차량 설명에 앞서서 키부터 설명을 좀 한번 드리겠습니다. 우선 차 키는 이렇게 보시면은 버튼이 총 4개가 있는데요. 왼쪽에 보이시는 이 빨간색은 패닉 버튼이라고들 하십니다. 이게 엄청 먼 거리나 내 차가 너무 어디 있는지 모르실 때 꾹 눌러주시면 빵빵빵빵 하면서 소리가 나고요. 소리가 나고 여기 있는 비상등들이 들어오게 되는데 내 차 위치를 알게 됐을 때 이제 소리를 멈추게 하고 싶으면 문 열림 버튼이나 잠금 버튼 한번 눌러주시면 그 소리가 멈추게 됩니다. 그리고 트렁크 버튼을 꾹 3초 동안 눌러주시면 이런 식으로 트렁크가 열리게 되고요. 버튼에서 손을 내려놔도 트렁크는 열립니다. 다시 트렁크는 꾹 다시 눌러주시면 트렁크가 닫히게 됩니다. 자, 그리고 이 반대편 쪽 버튼을 보시면 홀드키라고 또 적혀 있고 차량의 앞뒤로 화살표 모양이 있어요. 이 모양은 어떤 거냐면 원격으로 이제 차량을 주차 보조 하실 때 쓰시는 겁니다. 원격으로 이제 주차를 실행하시는 거고, 문이 이렇게 잠겨 있는 상태라면 문 잠긴 버튼을 한 번 더 눌러 주시는 거예요. 문 잠긴 버튼 한 번 더 눌러서 신호를 주고 반대편 홀드키를 3초 동안 꾹 눌러 주시면 차량의 시동이 원격으로 걸립니다. 이때 이제 너무 좁아서 다른 사람의 차가 내 차를 막고 있어서 내가 타기 너무 힘들다, 그럴 때는 차키에 있는 이 앞에 가는 버튼을 꾹 눌러서 차량을 앞으로 불러내 오는 겁니다. 지금 현재 차 안에는 아무도 없습니다. 그리고 다시 자기 뒤로 들어갈 때는 반대쪽 뒤로 가는 버튼을 꾹 눌러주시면 뒤로 가게 됩니다. 이게 한 번에 갈 때는 최대 7m까지 가게 되고요. 한 번 더 눌러서 최대 14m까지 갈 수 있다고 합니다. 네, 이 차량도 이 핸들은 따로 버튼이 있지 않고 이 문 손잡이 안에 센서가 있어서 손을 넣으시면 이렇게 문이 해제가 되고요. 똑같이 여기 보시면 살짝 움푹 들어간 부분을 터치해 주시면 문이 잠기게 됩니다. 그래서 문을 열고 차량을 타보면 도어에 버튼들이 다른 차들에 비해 좀 많습니다. 이 부분을 좀 설명을 드릴게요. 여기는 레프트 버튼, 라이트 버튼을 눌러서 불이 들어온 쪽을 이 동그라미 버튼을 통해서 각도를, 사이드미러 각도 조절을 해주시는 겁니다. 그리고 이 가운데 버튼도 역시 눌러주시면 사이드미러를 강제로 접어서 그리고 다시 펴서 좁은 공간을 지나갈 수 있게끔 하는 버튼입니다. 왼쪽이나 오른쪽 버튼에 불이 들어왔을 때는 우리가 후진 기어를 넣었을 때 약간 하향으로 볼 수 있도록 후진 연동이 되어 있어요. 그래서 그렇게 아래를 보는 방식이 싫으시다 그러면 이렇게 불을 꺼주시면 후진 기어를 넣어도 사이드 미러가 아래를 보지 않습니다. 문 열림 버튼, 잠금 버튼, 창문 버튼, 그리고 여기 보시면 차이드락, 전자식 차이드락입니다. 여기에 불이 들어오면 뒷좌석에서 아무리 문을 열려고 하거나 창문을 열려고 해도 열리지 않습니다. 꼭 해제를 해주셔야지만 안쪽에서 문을 열 수 있고요. 이렇게 불이 들어왔다 하더라도 바깥에서는 문을 열 수 있어요. 그러니까 이게 애기 그림이에요. 차이드락 이렇게 연상해 주시면 좋을 것 같습니다. 그리고 여기 보시면 자세 메모리 시스템, 그래서 셋 버튼을 누르고 1번을 누르면 현재 시트, 그리고 현재 이 우리 스티어링 휠, 그리고 사이드 미러 요 세 가지가 요 하나에 저장이 됩니다. 그러다 보니까 우리가 이제 시트가 이 조절을 해서 시트의 위치를 맞춰 주시고 핸들도 이렇게 전동으로 맞춰 주시고
사이드 미러를 각도까지 완료를 했다 그러면 셋 버튼 누르고 1번으로 저장해 주시고, 이제 이 차를 또 다른 누군가와 공유한다, 다른 운전자가 똑같이 이 세 가지를 조절하고 셋 버튼 누르고 2번을 누르시면 이제 본인이 타실 때마다 1번과 2번을 누름으로써 바로 내 위치, 내 자세를 한 번에 맞추는 거죠. 근데 나중에 이제 또 설명을 드리겠지만, 제네시스, 마이 제네시스를 통해서 디지털 키를 연동을 한다면 그 디지털 키를 이용해서 타면 그 사용자의 프로필에 맞춰서 자세 메모리 시스템이 연동이 됩니다. 그래서 그런 부분들은 나중에 다른 콘텐츠로 좀 다루도록 하겠습니다. 자, 이제 운전석을 보시면 운전석 왼쪽에 제가 모든 차들은 이 왼쪽에 많이 만지지 않는 버튼들이 이제 포진된다라고 말씀을 드렸는데요. 얘는 이 계기판과 오른쪽 이런 그 버튼들의 밝기를 조절하는 겁니다. 헤드램프를 건드리는 게 아니에요. 그래서 이 조명 밝기들을 조절하는 거고, 이 버튼은 경사로에서 저속으로 주행하는 시스템을 켜고 끄는 버튼입니다. 그래서 얘를 누를 때마다 저렇게 위쪽, 계기판 위쪽에 초록색 불이 들어와요. 초록색 불은 이 차량의 순 기능들이 나오는 겁니다. 차량의 좋은 기능들을 하는 거고, 빨간색 버튼은 안전과 직결되어 있는 버튼, 이런 경고등, 흰색은 혹은 회색은 어떠한 기능이 켜져 있는데 조건이 충족되지 않아서 아직 발현되지 않았을 때 그렇게 들어와 있습니다. 자, 그래서 이 경사로 저속 주행은 우리가 어디 언덕이나 이런 데서 좀 내려오거나 뭐 강원도 산간 지역에서 계속 내리막길을 내려오는데 브레이크를 밟고 있으려니 브레이크 패드가 많이 달 것 같다, 그러면 저속으로 내려가자 하실 때 눌러주시면 되는 겁니다. 자, 그리고 오른쪽에 보시면 우리가 차체 자세 제어 기능을 제한하는 버튼입니다. 그러다 보니까 저렇게 계기판에 노란색 불이 들어오게 되죠. 노란색 불은 누르신 게 맞나요? 확인하세요. 혹은 다른 경고등이 노란색 불이면 점검하세요 라는 등이에요. 만약에 엔진 경고등도 노란색인데 그 경고등은 점검하세요 라는 뜻이고요. 만약에 빨간색의 엔진 경고등이 떴다, 그 즉시 차량을 멈추고 바로 견인으로 가까운 서비스 센터에 들어가셔야 합니다. 근데 이제 얘는 이제 노란색이다 보니까 확인해 주세요, 점검하세요 라는 뜻이에요. 다시 누르면 꺼집니다. 언제 쓰시는 거냐? 만약에 이 차가 후륜이거나 뭐 전륜인데 한쪽 바퀴가 눈길이나 혹은 뭐 모래사장, 진흙 같은 데 파묻혀서 못 나온다, 그럴 때 얘를 눌러서 양쪽 바퀴를 똑같은 힘으로 치고 나가게 하려고 하는 기능이에요. 그런데 양쪽 바퀴를 똑같이 묶어 놓으면 커브길 일반 주행에서 우리가 핸들을 틀면 이 차량이 안전하지 못합니다. 이게 안정적으로 주행을 할 수 없기 때문에 꼭 꺼서 저렇게 경고등이 안 들어온 상태로 일반 주행을 하시는 거고, 정말 이 차가 어딘가에 파묻혀서 못 나와서 탈출해야 한다, 그럴 때만 눌러주시는 게 맞습니다. 자, 그리고 여기 보시면 트렁크 버튼 꾹 누르셔서 이 문을 열고 다시 꾹 눌러서 문을 닫아 주시는 버튼입니다. 그리고 사이드 브레이크, 지금 제가 당겼더니 여기 사이드 브레이크 경고등이 들어왔어요. 빨간색이죠. 그리고 얘를 풀고 싶으면 브레이크를 밟은 상태에서 얘를 반대로 밀어 주시면 됩니다. 그리고 혹은 전진 기어나 후진 기어를 놓고 엑셀을 밟으시면 저절로 사이드 브레이크가 해제됩니다. 이제는 사이드 브레이크를 채운 상태로 주행하실 일이 없다, 이렇게 생각해 주시면 좋을 것 같습니다. 차량의 핸들을 설명을 드리겠습니다. 지금 현재 제네시스 모델들과 요즘에 나오는 차들은 볼륨 조절 혹은 우리가 통화했던 이런 버튼들이 다 오른쪽으로 이동했어요. 왼쪽에는 크루즈 컨트롤, 그리고 차선 이탈 경보 시스템, 그 다음 계기판에 이런 화면들 바꾸시는 거, 그리고 즐겨찾기 버튼이 왼쪽으로 갔습니다. 그러다 보니까 이제 직관적으로 주행하실 때 크루즈 컨트롤을 켜야겠다, 얘를 눌러주시면 되고요. 현재 D드라이브가 아니니까 뭐 조건이 아니라고 하지만, 내가 D드라이브인 상태에서 이 기능을 키시면 여기에 크루즈라고 찍히고 현재 키로수가 딱 찍힙니다. 그 다음부터는 이걸로 플러스 마이너스로 설정되어 있던 속도를 조절해 주시면 되고, 하나하나 이렇게 올리시면 속도가 1, 2, 3, 4 이런 식으로 올라가지만 꾹 눌러주시면 10단위로 속도가 올라가게 됩니다. 이제 내가 100km를 맞춰놓고 가고 있는데 앞에 80km짜리 차가 들어왔다, 그러면 이제 얘는 앞차와의 거리를 재면서 앞차의 속도에 맞춰서 갑니다. 그래서 얘로 앞차와의 거리를 4단계로 조절하실 수 있고요. 고속도로 기준 약 한 100m 정도라고 생각해 주시면 됩니다. 4칸일 때. 자, 그리고 얘는 여기 눌러주시면 저렇게 핸들 모양이
들어왔다 없어졌다 합니다. 그렇다면 내가 누르지 않았을 때도 들어와 있는 얘는 무엇이냐? 차선 이탈 방지하는 거예요. 차선 이탈 방지 보조 시스템인데요. 쟤는 조건이 있습니다. 60km 이상 달려야 이 기능처럼 초록불로 바뀌어요. 지금은 제가 경사로 저속 주행 시스템을 켜놨기 때문에 지금 초록불이 보였던 거고, 얘는 켜져 있어도 조건이 충족되지 않아서 회색인 겁니다. 얘가 차가 60km를 달려서 차선을 제대로 인식하면 여기가 이제 초록불이 되고요. 내가 핸들로 가만히 이렇게 차선을 물어버리면 반대로 핸들을 움직여 줍니다. 최대한 차선을 나가지 않도록 도와주는 건데, 이 버튼은 누르시면 그 옆에 핸들 모양이 떠요. 얘는 키로수는 상관이 없어요. 0km 이상부터 차선을 인식하거나 앞에 있는 차량을 인식하게 되면 초록불이 들어옵니다. 그때부터는 얘는 차선을 나가려는 걸 막아주고, 얘는 차선의 중앙을 유지 혹은 앞차의 중앙을 따라가는 차선의 중앙 유지 보조 기능이에요. 그래서 고속도로에서 내가 크루즈 컨트롤을 한번 키겠다 라고 하셨을 때, 만약에 얘도 60km 이상이니까 초록불이 들어왔을 거고, 얘까지 같이 눌러서 차선의 중앙을 유지 보조하게 해준다. 그러면 훨씬 더 자연스러운 반자율주행을 느끼실 수 있을 겁니다. 네, 그리고 이 버튼은 한번 위아래로 올려주거나 내려줄 때마다 이 계기판에 있는 화면이 바뀌어요. 예전과는 좀 많이 달라졌는데, 자, 한번 내릴 때 내비게이션 화면, 그 다음 한 번 더 내리면 저기 있는 내비게이션과 일체형으로 되어 있는 내비게이션 화면, 한 번 더 내리면 이제 얘는 빌트인 캠이 들어가 있는 모델이기 때문에 증강현실 내비게이션, 그리고 이거는 이제 우리가 흔히 보던 현 주행 정보 혹은 내 순간 연비, 내 누적 정보, 이런 것들을 보는 건데요. 여기 오른쪽에 보시면 검정 색깔을 위아래로 스크롤 하라고 나오죠. 여기 있는 검정 색깔 버튼을 우리가, 얘는 눌리지 않아요. 엄지손가락으로 이렇게 그냥 스크롤만 하시면, 터치만 해주시면 위아래로 이렇게 저 세 개의 점이 움직이면서 다른 정보들을 보여드리게 됩니다. 그리고 다시 다음 화면을 보면, 얘는 이제 헤드업 디스플레이가 없는 차들 같은 경우에는 내가 차선을 잘 인식했는지, 내 옆에 누가 따라 붙었는지를 한눈에 볼 수 있는 안전 주행하는 운전자 보조 시스템을 내가 볼 수 있는 화면입니다. 근데 여기도 보시면 이렇게 다 이렇게 알려드려요. 얘를 길게 누르래요. 길게 누르면 내비게이션 화면에, 자, 다시 이 모드를 불러오고 길게 누르시면 여기에 바로 운전자 보조를 세팅할 수 있는, 차량 설정에서 바로 운전자 보조 화면이 떠버립니다. 그래서 내가 뭔가를 바꾸고 싶으실 때 이거를 길게 눌러주시면 됩니다. 자, 이제 오른쪽에 보시면 여기에 있는 하얀색 즐겨찾기 버튼과 여기에 있는 별 즐겨찾기 버튼이 있어요. 각자 눌렀을 때 어떠한 기능을 실행할 수 있는지 메뉴들이 쭉 뜨고요. 처음에는 아무것도 없음으로 나와요. 우리가 타다가 나는 이런 기능을 많이 쓰지 하고 눌러버리시면 바로 그 기능을 불러오게 하는 겁니다. 그래서 즐겨찾기 버튼으로 두 가지를 쓰실 수 있고, 얘는 음성 명령어예요. 지금 현재 마이 제네시스 그 통신이 연결이 개통이 안 돼 있어서 지금 눌러도 아무것도 안 뜨지만, 이제 개통이 되면 눌러서 내가 어떠한 명령어, 뭐 조수석 창문 열어줘, 온도를 20도로 해줘, 혹은 뭐 트렁크 테일게이트를 열어줘, 이런 식으로 차량을 음성으로 명령을 하실 수 있는 거고요. 누군가에게 전화를 한다던가 어딘가 목적지를 말한다던가 다 가능합니다. 그리고 요거는 볼륨 조절, 누르면 음소거입니다. 그리고 얘는 전화를 받고 끊는 버튼, 얘는 누르시면 뭐 블루투스 오디오, 핸드폰 폰 프로젝션, USB, FM 라디오, 뭐 DMB, 이런 식으로 예전 모드라고 적혀 있었던 그 버튼이고요. 눌러서 이제 원래는 다 로테이션으로 돌아가는 거지만 지금은 우리가 원하는 것만 체크해서 내가 체크한 것들 중에서만 로테이션이 되는 겁니다. 자, 이 즐겨찾기 버튼, 그리고 얘 모드 버튼, 모두가 내가 뭔가를 설정했다가 또 바꾸고 싶다, 3초 동안 꾹 눌러주시면 다시 이 화면이 떠서 모든 걸 다시 세팅하실 수 있어요. 네, 그래서 이 부분은 이렇게 넘어가도록 하겠습니다. 이제 전자식 기어로 되어 있기 때문에 다이얼,
이렇게 마이너스 플러스에 패드 시프트가 들어가 있고요. 내가 D 드라이브 놓고 타고 있다가도 얘를 수동 기어로 전환하고 싶다, 플러스 기어, 마이너스 기어. 그래서 지금은 얘가 P로 파킹 상태지만 D 드라이브로 놓고 이제 운전하실 때 플러스 마이너스로 내가 순간순간 엔진의 변속기를 이제 숫자로 바꿔서 조절하실 수도 있다. 알고 계시면 좋아요. 지금처럼 추운 겨울에는 내가 블랙아이스 구간에서 브레이크를 밟으면 차가 바로 돌 것 같다. 그럴 때는 엔진 속도를 줄이기 위해, 엔진의 회전수를 줄이기 위해 마이너스를 여러 번 치셔서 내가 달리고 있던 단수에서 아래로 떨어뜨려서 엔진의 회전수를 최대한으로 줄이고, 그러면 바퀴의 회전수도 줄게 되죠. 그리고 최종적으로 그때 가서 마지막에 브레이크를 밟는다 라는 생각을 하시면 블랙아이스에도 최대한의 사고를 조금 더 축소시킬 수 있다 라고 생각을 합니다. 네, 그리고 이제 내비게이션 화면은 사실 어려운 건 없는데 맵 버튼을 눌러서 항상 내비게이션 화면을 보시겠죠. 여기에서 이제 몇 가지 팁은 아래에 있는 요 긴 바를 누르시면 예전에 우리가 내비게이션에서 지도를 보는 방법들, 뭐 지도가 2D로 고정이 되고 주행 방향을 보고 3D로 보고 증강현실을 보고 하는 것들을 세팅하실 수 있고, 지도의 축척을 바꾸시는 거, 음성을 몇 음량으로 하겠다, 음량 조절, 그리고 안내 효과음, 어딘가에서 뭐 과속 방지턱이라던가 뭐 가속 카메라라던가 이런 거 있을 때 안내를 해주는 효과음이고요. 요 안내 우선에 불이 들어와 있으면 노래를 듣다가도 안내 멘트가 노래소리를 줄이고 말을 해줍니다. 근데 얘를 꺼놓으시면 노래소리가 그대로 유지되고 블루투스 음악이나 이런 것들도 그대로 유지된 상태에서 안내 멘트가 나오게 되는 겁니다. 자, 그 다음 여기 보시면 집 모양으로 되어 있는 건데요. 여기에는 다른 현대자동차랑 현대 브랜드랑 다르게 홈 버튼이 없어요. 그래서 항상 내가 이 차에서 즐길 수 있는 컨텐츠를 보겠다라고 하실 때는 이 홈 버튼을 눌러 주셔야 하고, 이렇게 아래에 스크롤하면 이 핸드폰처럼 내가 즐길 수 있는 컨텐츠들이 나와요. 처음에는 이렇게 지도 모양, 이런 식으로 메뉴들, 지도, 우리가 맵 버튼이죠. 목적지 검색, 내비, 뭐 폰 프로젝션, 터레인 모드. 이 터레인 모드는 우리가 여기 기어에서도 터레인 모드로 바꿀 수 있고요. 이 바꾼 터레인 모드가 현재 어떻게 진행되고 있는지를 보여주는 화면입니다. 그리고 설정, 우리가 여기에서 셋업을 해서 설정을 하는 거고요. 엔터테인먼트는 지금 현재 이제 가입을 안 했기 때문에 안 나오지만 왓챠나 웨이브 이제 돈을 주고 보실 수 있어요. 다만 D 드라이브 때 화면은 안 나오니까 사실 큰 의미는 없습니다. 이제 3D 설정이라 그래서 이 차에서 볼 수 있는 이 뭐 라이트라던가 운전자 보조, 이제 차량을 설정할 때 내가 여기에서 어떤 것들 설정할 수 있지, 이렇게 바로 저희 회사가 만들어 놓은 거예요. 이제 큰 의미는 없지만 뭐 빨리빨리 접근하시기에는 좀 편하다고 생각합니다. 그리고 빌트인 캠, 이 모델은 빌트인 캠이 들어가 있고요. 빌트인 캠에 들어가셔서 현재 내가 촬영했던 장면들 혹은 빌트인 캠을 설정해서 어떤 상황에서 찍고 싶은지 그런 것들을 설정하시는 화면이에요. 그래서 지금은 자동 녹화가 이렇게 되어 있고요. 제가 얘기하는 것도 들리시죠? 그리고 몇 시 몇 분 몇 초에 촬영이 됐고 몇 킬로로 달리고 있었고 내가 현재 P단에 놨는지 D단에 놨는지 R단에 놨는지 다 찍혀 있어요. 그리고 내가 깜빡이를 켰는지, 어디 쪽 깜빡이를 켜고 운전을 했는지, 내가 충격을 받았을 때 민감도가 어떠했는지, 내 위치와 위도와 경도가 어디에 들어가 있었는지, 이렇게 앞에 뒤에 QHD 화면으로 다 찍고 있습니다. 그래서 이 화면을 뭐 누군가랑 시시비비를 가릴 때 뭐 했니 싸우실 필요 없어요. 들어와서 그냥 바로 보라고 해도 되고요. 이 화면을 휴대폰 연결해서 와이파이가 이 안에 동그리가 들어가 있습니다. 그래서 그 컨텐츠는 다시 올릴 건데 핸드폰에서 연결을 해서 핸드폰에서 이 화면을 다 보실 수 있고 저장해서 누군가에게 카톡이나 뭐 문자로 다 보내주실 수 있어요. 그래서 이렇게 되어 있습니다. 하이패스도 지금 여기에는 다 하이패스 기계가 여기 장착이 되어 있고, 하이패스 카드는 이렇게 안쪽으로 넣어 주시면 되고, 혹여나 잘못 들어갔다 하더라도 여기 트리거 버튼이 있어서 이 버튼을 눌러서, 이 안에 버튼이 있거든요. 버튼을 눌러서 다시 꺼내실 수 있습니다.
자, 무드 큐레이터라 그래서 이 안에 실내 있는 무드등과 그리고 여기 안에 있는 디퓨저가 같이 이제 냄새와 함께 차량의 분위기를 좀 더 좋게 고급스럽게 바꿔준다는 건데요. 요거는 나중에 다시 한번 더 다루도록 하겠습니다. 세차 모드는 자동 세차 모드예요. 지금은 뭐 문이 열려 있기 때문에 안 되지만 자동 세차 모드를 눌러주시면 우리가 자동 세차에 들어갈 때 사이드 미러도 잠가주고 창문도 올려주고 트렁크도 이제 잠가 버리는 겁니다. 그래서 자동차 들어가실 때 뭐 내가 따로 조절하지 않아도 요 버튼 하나로 편하게 들어가실 수 있고, 시트 또한 눌러주시면 조수석 시트, 뒷좌석 시트들 내가 따로따로 여기서 조절하실 수 있는데 사실은 크게 많이 쓰시진 않는 메뉴예요. 후석 취침 모드는 눌러주셔서 실행을 하면 뒷좌석에 사운드가 줄어들고 앞 좌석에서만 좀 조용하게 노래를 들으실 수 있기 때문에 뒷좌석에 아이나 이제 어르신들이 주무시고 계실 때 앞에서만 조용히 노래를 듣고 싶으시면 쓰시면 좋습니다. 커넥티드 서비스는 마이 제네시스와 연동이 되는 거고요. 자, 발렛 모드는 얘도 또한 이제 마이 제네시스와 연동이 되는데요. 한번 실행해 주시고 비밀번호가 나오는데 비밀번호의 일회성 비밀번호를 2번 확인을 해 주시면 이 개인 모드가 다 잠겨 버려요. 누구도 내 개인정보를 볼 수 없는 상태가 되고, 마이 제네시스 어플 지도에 내 위치가 고스란히 찍혀서 이 발렛 기사가 내 차량을 어디로 가고 있는지도 지도상으로 다 보실 수 있습니다. G카페이와 카톡은 아직 상용화는 되어 있지 않고요. 이 차가 하나의 카드가 돼서 어딘가 이제 뭐 드라이브 스루라던가 주유소 가셨을 때 카드가 저절로 결제되듯이 자동차에서 내가 지문 인식을 통해 결제를 할 수 있다. 그리고 카톡은 IoT를 통해서 내가 집에서 뭐 보일러나 조명, 뭐 하다못해 문 잠금 이런 것까지도 할 수 있다. 그렇게 만들어서 상용화 시키려고 하고 있습니다. 뭐 이 두 가지는 큰 의미는 없고요. 자, 어떠한 메뉴든지 만약에 들어가셨다가 뭔가 설정을 해야겠다 그러면 여기 이렇게 석 3자처럼 보이는 요거는 각 메뉴에서의 또 다른 메뉴입니다. 그래서 뭔가 설정을 하고 싶다 이걸 눌러 보시면 내가 지금 보고 있는 화면에서 또 다른 설정을 하실 수 있어요. 그리고 이제 여기 보시면 아까 말씀드렸듯이 지도, 경로 탐색, 라디오, 미디어, 그리고 비상등, 시크 트랙은 라디오나 노래를 들으셨을 때 다음 주파수 혹은 다음 노래들 이렇게 목록을 넘겨주시는 거고, 얘도 아까 보셨던 대로 즐겨찾기 버튼이 하나 더 있는 거예요. 그래서 내가 바로바로 불러오고 싶은 기능이 있다면 얘를 눌러서 여기서 골라주시면 됩니다. 각 버튼들마다 조금씩 고를 수 있는 것들이 한정되어 있어요. 그래서 눌러보시면서 자기에게 필요한 거를 세팅해 주시는 게 가장 중요합니다. 그 다음 이제 셋업으로 마지막을 좀 보자면, 차량 셋업 들어가셔서 바꾸실 건 많이 없어요. 웬만한 건 다 여기에 이제 설정이 되어 있는데, 운전자 요 보조에서 주행 안전들 다 체크되어 있고, 주차 안전에서 주차거리 경고 자동 켜짐이라고 되어 있어요. 얘를 눌러주시면 저속으로 주행할 때 내가 아직 이 차량의 차폭과 전장 길이 이런 것들을 잘 모르겠으니 얘를 눌러주시면 저속으로 갈 때 앞에 있는 주차 센서가 켜지면서 삐비빅 하고서 이제 소리로 알려주게 됩니다. 그리고 요거는 이제 요즘에 나오는 차들에 들어간 건데요. 전방과 측방에 센서가 모두 작동하면서 주차하시거나 이제 저속으로 갈 때 측방까지도 가깝습니다 하고 삐비빅 알려줘요. 그런데 우리가 주차를 하다 보면 좁은 공간에도 막 넣잖아요. 많이 이제 경고를 많이 해줘서 조금은 호불호가 갈리는 옵션입니다. 저 같은 경우에는 해제를 하셔라 이렇게 말씀드리고 있습니다. 자, 그 다음 드라이브 모드나 이런 것들은 중요하지 않고, HUD 이제 헤드업 디스플레이가 있으신 차들은 지금 보시면 여기 이렇게 헤드업 디스플레이가 보이시죠? 이 헤드업 디스플레이를 본인 자세를 다 맞추신 다음에 여기 영상 조정에서 화면 높이를 좀 맞춰 주셔야 이제 안 보이는 구간이 좀 줄어들어요. 그래서 그렇게 보시는 게 좋습니다. 그 다음 클러스터 뭐 이런 거 테마 같은 거 바꾸실 수 있으니까 다들 눌러 보시고, 라이트에서 실내 무드 조명은 색깔을 좀 바꿔줄 수 있는데 지금도 얘 보면 빨간색으로 되어 있잖아요. 웬만하면 빨간색은 안 하시는 게 좋은 게, 주의 구간을 안내해 줄 때 과속 안내나 어린이 보호구역에 진입했을 때 이 실내 무드 조명이 알아서 빨간색으로 바뀌기 때문에 빨간색 계열은 안 하시는 걸 추천합니다. 그래서 저는 좀 더 대비될 수 있도록 나머지 다른 색깔, 빨간과 좀 대비되는 색깔을 하셔라. 그리고
도어 테일게이트도 자동 잠금 해제를 시동을 꺼야지만 내 문짝들이 다 잠금 해제가 되게끔 처음 이제 세팅이 되어 있는데, P단으로 이동해서 내가 P단으로 이동하면 어차피 누군가를 내리려고 하는 거잖아요. 그때는 알아서 잠금 해제가 되도록 하는 게 더 편한 것 같습니다. 네, 그리고 이제 스마트 테일게이트라고 해서 키를 가지고 트렁크 뒤에 가면 저절로 삐삐삐 이제 비품이 3번 울리고 트렁크가 열리게끔 되어 있는데, 여기 자꾸 뒤에 가서 트렁크가 열리니까 키를 가지고 뒤에를 못 가세요. 그래서 일단은 모두가 해제되어서 출고가 되고 있습니다. 자, 이제 디지털 키는 뒤에 NFC 카드 키를 등록해서 이 얇은 카드 키로 문 손잡이에다 갖다 대면 문이 열리고, 이 무선 충전 단자에다가 올려서 차량의 시동을 걸 수 있습니다. 그리고 만약에 스마트폰 키까지 연동을 한다면 스마트폰 키는 얘는 디지털 키 2가 되기 때문에 그냥 지니고만 있으면 문이 저절로 잠금 해제가 되고, 갖다 대지 않아도요. 그리고 무선 충전 단자에 올리지 않아도 바로 시동이 걸리게끔 되어 있습니다. 근데 이게 UWB라고 하는 광대역 블루투스가 되는 핸드폰만 가능하고요. 그 UWB가 되지 않으면 이 카드키와 동일하게 갖다 대야지만 NFC로 차량의 문을 열 수 있습니다. 스마트폰 키도요. 그래서 그렇게 참고해 주시면 좋을 것 같습니다. 나머지는 사실 만질 게 거의 없어요. 이제 아까 핸드폰 연결하듯이 기기 연결, 이제 내비게이션에서 헤드업 디스플레이가 없으신 분들은 차량 속도를 왼쪽에 띄우고 싶으시다, 요거에 체크해 주시면 됩니다. 자, 얘는 이제 공조 장치인데요. 온도 조절해 주시는 거 이렇게, 그리고 열선 시트, 통풍 시트, 그리고 이제 여기 있는 시트를 터치하셔서 이 바람 나오는 길을 내가 직접 하실 수 있어요. 그리고 통풍 이 바람의 색이, 얘는 이제 무드 큐레이터에서 나오는 이제 디퓨저도 여기 안에서 이제 통을 넣어 주시면 디퓨저를 분사하실 수 있습니다. 얘도 핸들 열선 2단, 에어컨, 그리고 리어를 누르시면 뒷좌석도 바람 나오는 통풍구 조절하실 수 있고, 바람 세기, 온도까지 다 뒷좌석까지 조절하실 수 있습니다. 여기도 보조석, 이제 조수석에 통풍구 따로따로 조절 가능하시고, 열선 시트와 통풍 시트 다 가능하십니다. 내기순환, 외기순환, 그리고 동승석과 운전석 온도가 다를 때 여기 있는 싱크 버튼을 눌러주시면 무조건 운전석 온도로 맞춰주는 거고요. 얘는 뒷유리 열선과 사이드미러 열선이 같이 들어오는 거고요. 얘는 앞에 김서림 방지, 앞에서 바람이 나오는 겁니다. 그리고 오프 버튼 눌러주시면 모두 다 꺼지게끔 되어 있고요. 여기에 보시면 무선 충전 단자 들어가 있고, USB는 데이터 통신 혹은 폰 프로젝션 하실 때 쓰시는 거고, 얘는 무조건 충전할 때만. 그리고 여기도 이제 UV 살균하는 그 기능이 들어가 있습니다. 그리고 얘는 무선 충전하실 때 무선 충전이 되고 있는지 보여주는 무선 충전 등, 여기 시거잭 하나 추가로 들어가 있고요. 자, 여기 백 버튼과 홈 버튼 메뉴, 얘는 똑같아요. 이제 백은 내가 이 내비게이션에서 방금 했던 메뉴에서 다시 뒤로 돌아갈 때 쓰시는 버튼이고요. 홈 버튼은 아까 제가 요 화면에서 요 누르는 게 홈이라 그랬죠. 여기서도 바로 홈 버튼을 눌러서 다른 컨텐츠들을 보실 수 있는 홈 버튼입니다. 메뉴 버튼 또한 아까 제가 여기 말씀드린 석삼자 요 버튼이 이 메뉴 버튼입니다. 그래서 이 조그 다이얼을 통해서 더 빠르게 조절하실 수 있는데 좀 더 익숙해지시는 게 필요합니다. 그리고 만약에 어딘가를 내비게이션을 찍어서 가려고 할 때 이제 얘는 조그 다이얼을 통해서 이렇게 돌리시면 이렇게 메뉴들이 돌아다녀요. 돌아다니고 엔터를 누른다, 얘를 눌러주시는 거예요. 들어갈 때 목적지 검색 눌러서 들어가셔서 이 목적지에서 내가 이렇게 버튼들 하나 터치하셔도 되지만 여기에 필기체로 쓰실 수도 있습니다. 만약에 현이라고 인식이 됐죠. 그리고 대, 근데 제가 글씨를 좀 일부러 날렸었는데 대자에 또 인식됐어요. 자자를 조금 이상하게 써볼게요. 자자인데 이게 자예요 저예요 물어보죠. 그때 조그 다이얼을 통해서 나는 자동차 자자야 하고 엔터 눌러주시면 자동차 현대 자까지 써졌죠. 그런데 이걸 지우고 싶어요. 손가락 하나로 왼쪽으로 이렇게 스크롤 해주시면 글씨가 하나 지워지고, 손가락 두 개로 이렇게 스크롤 해주시면
전체가 다 지워지게 됩니다. 그래서 이런 식으로 조그 다이얼을 좀 더 익숙해지시면 좀 더 빠른 이 컨텐츠들을 바로바로 즐기실 수 있습니다. 그리고 얘는 지문 인식 기계고요. 오토 홀드 기능은 눌러서 여기 보시면은 오토 홀드 버튼이 하얀색으로 들어왔습니다. 이때 자 브레이크 밟고 전진 기어를 한번 놔볼게요. 브레이크 밟고 전진 기어 한번 놔보세요. 네, 이제 오토 홀드가 활성화돼서 초록불로 들어왔습니다. 오토 홀드일 때 D드라이브에도 불구하고 브레이크를 한번 놔보겠습니다. 자, 브레이크를 놔도 차는 출발하지 않습니다. 내가 엑셀을 밟기 전까지 차량을 무조건 붙잡아 놓는 오토 홀드라는 기능이고요. 이 기능을 통해서 가다서다를 많이 반복하는 구간에 브레이크 밟고 있기 너무 피곤하다 하실 때는 이 기능을 활성화시켜서 조금 쉬다가 앞차가 출발하면 따라서 엑셀을 밟고 다시 따라가고 다시 멈추면 초록불 들어왔을 때 브레이크에서 발 떼고 쉬고, 예, 이런 식으로 운전해 주시면 길이 많이 막히는 구간에서도 운전 피로도가 많이 쌓이지 않습니다. 그래서 다시 브레이크 밟으시고 오토 홀드를 해제하겠습니다. 네, 해제하실 때는 브레이크를 꼭 밟아 주셔야 합니다. 자, 이제는 요 전자식 기어인데요, 다이얼로 되어 있다 보니까 지금 파킹으로 바꿀 수 있고, 항상 파킹 내리실 때는, 그리고 브레이크를 밟고 오른쪽으로 전진 기어, 왼쪽으로 후진, 다시 파킹. 그럼 중립기어는 어떻게 놓느냐, 시동을 다 끄신 다음에요, 사이드 브레이크도 해제된 걸 꼭 확인하시고 시동을 끄시고 브레이크 밟은 상태에서 그대로 얘를 자, 한번 해볼게요. 자, 시동 끄고 브레이크 밟은 상태에서 요 P에서 N 파킹을 꾹 눌러주시면 N단으로 전환됩니다. 이게 이중 주차하실 때 쓰는 버튼이에요. 외제차에는 없어서 이제 제네시스는 할 수 있죠. 그래서 요 이중 주차 버튼 쓰시면 되는데, 차가 크면 클수록 다른 분들이 이 차를 밀었을 때 다른 차들과 부딪힐 수 있어요. 그래서 저는 웬만하면 이중 주차는 하지 마셔라. 네. 브레이크에서 발 떼도 됩니다. 자, 얘는 서라운드 뷰 모니터가 켜지거나 혹은 3초 동안 꾹 눌러주시면 주차 보조 시스템이 작동되게 됩니다. 그래서 혹시라도 원격으로 내가 이 차량을 리모컨으로 넣어야겠다, 차 주차하실 때까지 갖다 놓으시고 얘 버튼 꾹 3초 동안 눌러주시면 차에서 내려서 리모컨으로 원격 전후진도 가능하십니다. 그리고 이렇게 360도로 차량의 주변을 보실 수도 있고요. 혹여나 앞에나 뒤에를 더 다른 방법으로도 보실 수 있도록 이렇게 매뉴화되어 있습니다. 그리고 얘는 아까도 말씀드렸는데 전방에 있는 주차 센서가 켜졌을 때 그걸 알려주는 등이고요. 얘를 굳이 끌 수 있게 만든 건 혹시라도 앞에 사람들이 막 지나다녀서 삐삐삐 소리가 너무 크면 이제 그 소리가 싫으니까 끄시라고 만들어 놓은 거고요. 얘는 이제 오토 스탑 기능, 우리가 어딘가에 갔을 때 이제 완전 정차를 하면 얘는 부룩 하고 시동이 꺼집니다. 이게 공회전을 줄이기 위해서 만들어 놓은 거고요. 그래서 얘를 누르면 그 기능을 오프, 그러니까 오토 스탑 기능을 하지 않겠다, 이 불이 들어왔을 때는 공회전을 계속 하는 거죠. 어딘가에 섰을 때 시동을 꺼버리지 않습니다. 그렇지만 한번 시동을 껐다 켜고 다시 타면 이렇게 시동이 중간에 꺼지는 거를 기본화하고 있습니다. 그리고 얘는 이제 드라이브 모드를 바꿔주시는 건데, 이렇게 드라이브에 불이 들어왔을 때 오른쪽 왼쪽으로 넘겨주시면 에코, 마이, 스포트, 컴포트 이렇게 바뀌게 됩니다. 에코는 내가 엑셀을 세게 밟아도 급가속을 하지 않도록 로직이 그렇게 바뀌는 거고요. 컴포트는 그냥 일반 차처럼 운전을 하는 거. 스포트는 내가 엑셀을 밟으면 그만큼 빨리빨리 따라와 주는 겁니다. 그 대신에 이제 기름을 좀 많이 쓰겠죠. 그리고 마이는 그 차량 설정에서 내가 엔진은 뭐 파워풀하게, 뭐 핸들은 좀 더 무겁게, 뭐 이런 식으로 바꾸실 수 있는데 사실 운전 질감이 그렇게 좋진 않은 것 같아요. 그래서 에코나 컴포트로 좀 도심에서 즐기시다가 가끔씩 고속도로 타시면 스포트로 이렇게 바꿔주셔도 나쁘지 않겠다라는 생각을 합니다. 그 다음 얘를 드라이브 모드에서 눌러주시면 터레인 모드로 바뀝니다. 그러면 아래로 내리시면 오토, 스노우 이렇게 돌리는 거예요. 머드, 샌드 이런 식으로 내가 험로 구간을 갈 때 최대한도로 차가 빠지지 않도록 얘 네 바퀴가 다 조절이 됩니다. 되게 좋은 기능이고요. 사실은 일반 도로에서 타시면 괜히 더 안 좋아요. 이제 이 승차감은 떨어지시게 될 거고요. 그냥 일반 드라이브 모드를 타시다가 정말로 어디 캠핑이나 정말 오지에 갔다,
그래서 험로 구간을 가는데 이게 좀 필요하다 하실 때만 켜주시면 좋을 것 같습니다. 네, 이렇게 해서 이제 차량의 웬만한 전반적인 버튼들은 다 설명을 드렸고, 이제 위에 보시면 썬루프가 있는 차들은 썬루프 작동하는 버튼이에요. 2단 조절되게 돼 있고요. 살짝 하시면 지금처럼 이렇게 헤드라이닝만 넘어가게 되고, 완전히 넘겨주시면 이 앞에 있는 유리가 살짝 들려서 여기까지 넘어가게 됩니다. 그리고 SOS 버튼은 내가 긴급 상황일 때 우리 마이 제네시스를 통한 긴급 군환센터와 통화되시는 거, 얘는 이제 목적지만 검색하는 버튼입니다. 얘를 누르고 목적지를 말씀해 주시면 목적지만 인식해서 내비게이션이 안내를 해주게 됩니다. 이건 이제 빌트인 킴이 정상 작동되고 있다는 뜻이고요. 실내등 껐다 켰다 하는 버튼, 혹은 여기 옆에 있는 살짝 튀어나온 점을 만져주시면 이렇게 핀 조명으로도 사용이 가능합니다. 그리고 얘를 눌러주시면 긴급 내가 이제 수동 녹화, 수동으로 녹화를 하는 거고요. 얘를 눌러주시면 우리가 문을 열었을 때 실내등이 불이 들어오게끔 되는 겁니다. 네. 이 차량 설정 중에 시트에 들어가 보시면 열선 통풍 편의라는 게 있어요. 이거는 여기 공조 연동 자동 제어는 알아서 내가 날씨가 추워지면 핸들 열선, 운전석 시트에 열선을 켜주겠다라는 건데, 사실 개입이 많아서 많이들 안 하시고요. 시트 열선 연동인데요. 시트 만약 운전석 열선을 켰다 그러면 이 암레스트에 운전석 쪽과 요 앞에 부분이 열선이 들어옵니다. 운전석에 열선을 켰다 그러면 요 암레스트 절반과 이 위에 부분이 운전석 거 열선과 함께 같이 켜지는 거를 체크한 거고요. 조수석도 만약에 열선을 켰다 그러면 이쪽 조수석 암레스트 부분도 열선이 들어옵니다. 예, 그래서 요렇게 같이 연동이 되는 거니까 나중에 이쪽 팔 닿는 부분도 따뜻해진다, 더 고급스러워졌다 생각하시면 되고, 시트 열선의 비율을 조절할 수 있어요. 나는 엉덩이에 열선이 안 들어왔으면 좋겠어 하면 쿠션을 꺼버리는 거예요. 그래서 등받이 쪽으로만, 다시 나는 등받이가 싫어 엉덩이만 했으면 좋겠어 등받이를 꺼버리는 겁니다. 가운데 맞춰 주시면 같이 들어오는 거고, 좀 더 비중을 세세하게 나누실 수도 있습니다. 그래서 조수석과 운전석 열선을 구분할 수 있다, 이렇게 알고 계시면 좋을 것 같고요. 자, 이제 마이 제네시스라고 하는 어플을 간단하게 이제 설명을 드릴 건데, 대부분 차량을 받으시면 한 2-3일 정도는 바로 실행이 안 되세요. 그래서 지금 이분처럼 이렇게 위장막이 씌워져 있는 상태로 차량을 운행을 잠깐 하시다가 2-3일 뒤에 이 위장막이 벗겨지면 GV80에서 쓸 수 있는 이제 문을 열거나 시동을 켜거나 혹은 디지털 키를 등록을 한다던가 이런 부분들이 다 여기에서 가능합니다. 그런데 지금 이 화면이실 거예요. 이 화면에서 나중에 얘가 위장막을 벗고 그 메뉴들이 여기 생기게 되고요. 요 메뉴 화면, 요 맨 오른쪽 위에 있는 요 메뉴 화면 들어가 보시면 지금은 마이 월렛이라고 하는 부분에 이렇게 배너가 하나 있는데, 이렇게 넘기셔도 지금은 다른 게 안 뜨죠. 요 위장막이 벗겨지시고 한 5일에서 7일 안에는, 영업일수로 5일에서 7일 안에는 여기에 프리빌리지, 이제 제네시스 특화 서비스죠. 그리고 기프트, 저희가 차량을 구매하시면 뭐 담요, 우산 혹은 골프공 이런 식으로 차종마다 조금씩은 다르지만 A, B, C의 그 기프트 중에 한 가지를 고르셔서 주소까지 입력해 주셔야 집으로 배송이 됩니다. 또 프리빌리지도, 특화 상품도 여기서 누르셔서 뭐 와인을 받으실 건지 꽃을 받을 건지, 아니면 차량 뭐 코팅이나 세차, 아니면 뭐 호텔 식음료, 바우처 이런 것들을 거기서 고르실 수 있어요. 그래서 꼭 요거를 정해진 기간이 있습니다. 며칠 안에 해야 된다던가 뭐 60일, 180일 이런 식으로 기한들이 있으니까 차량을 받으시고 5일이나 7일 뒤에 위장막이 없어지고 여기 배너를 통해 꼭 신청하시기를 바랍니다. 자, 트렁크 쪽 설명을 드리자면 여기에 있는 버튼을 눌러 주셔야 트렁크가 전동으로 올라가게 됩니다. 정품 매트와 차량 매뉴얼, 그리고 아까 말씀드렸던 디퓨저, 이거는 이제 러기지 네트, 이제 고리를 걸어서 망을 이렇게 거는 거죠. 공 같은 거 굴러가지 말라고. 이제 삼각대, 그리고 이제 저희 제네시스에서 드리는 이제 여분의
보조 번호판, 이것도 매뉴얼 잘 안 읽으시겠지만, 그리고 요거는 자동차 등록증 케이스입니다. 요게 바로 NFC 카드키, 얇은 카드키고요. 이거는 이제 뒷좌석 헤드레스트 필로우라고 그래서 이제 스웨이드 재질로 되어 있는 되게 좋은 목베개, 이제 머리 베개입니다. 되게 질감도 되게 좋고요. 한번 설치해 놓고 쓰시면 좋으실 것 같습니다. 네, 그리고 얘는 이제 뒷좌석에 시트를 전동으로 접을 수 있는 모델이에요. 이런 식으로 버튼을 눌러주시면 뒤에서도 짐을 길게 넣으실 수 있고, 다시 또 피고 싶다 반대로 눌러주시면 이렇게 올라가게 됩니다. 이 버튼은 그냥 일반적으로 문만 내려오는 거, 그리고 이제 시동이 꺼 있고 다른 데서도 다 문이 닫혀 있고 4개의 문이 다 닫혀 있고 내가 여기서 짐을 들고 갈 거다, 이 버튼을 눌러주시면 얘가 내려오고 문까지 잠겨버리는 이제 잠긴 버튼까지 포함된 겁니다. 이 기능에 문 잠금 기능까지 들어가 있는 버튼입니다. 자, 주유구도 문만 열려 있으면 이렇게 푸시 타입으로 되어 있는 거고요. 이제 GV80은 이렇게 전동식 커튼이 들어가 있습니다. 수동으로 올리는 것이 아니라 내가 창문이 다 닫혀 있을 때 한 번 더 올려주시면 뒷좌석에 있는 커튼은 전동으로 올라가고요. 커튼이 내려가 있을 때 또 아래로 내려주면 창문이 내려가는 거죠. 한마디로 이중으로 이 버튼 하나로 창문과 커튼을 다 조절해 주시는 겁니다. 이렇게 뒷좌석에 220V짜리, 다만 맥스가 200W입니다. 돼지코가 들어갈 수 있게끔 되어 있는 거고, 여기에 C형 케이블 2가지가 들어갈 수 있고, 뒷좌석에서도 공조 장치를 조절할 수 있습니다. 지금 얘는 이렇게 워크인 디바이스까지 들어가 있고요. 이렇게 뒷좌석에는 화장거울까지 들어가 있습니다. 이상으로 GV80 설명을 마칠 거고요. 다음엔 좀 더 이제 그 전자장치를 다루는 거라던가 이제 뭐 마이 제네시스 이런 것 쪽으로 좀 더 심도 있게 다루는 콘텐츠를 또 만들도록 하겠습니다.